ครับ สวัสดีครับ กับนายออนทัวร์กับเอิญแชนแนลครับ มื้อนี้เฮาสิมาเป็ดอบถังเนาะ อบถังแดงครับ แล้ว รอชมฝีมือเอิญเลย เพราะว่าเฮาสิเอือบ สิคั่ว ฮะ แล้วนะ แล้วก็บ่เอือบบ่ สิเลย ของบ่มีเครื่องในเว้ย เออ พาดมีด มันจะขาดแล้ว โอเค เอาสูตรของเอิญเลย การเอือบ ว้าย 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 ผ่าดากมันอยู่ เดี๋ยวแต่ เป็ดตัวนี้โลครึ่งครับ โอ้ 2 โลครึ่ง เป็ดตัวนี้ ถ้ามีขนแน่ อาจจะเป็น 2 โล 8 2 โล 9 เป็ดบ่มีขนครับ เอา เป็ดต่างประเทศ เข็มฉีดยาบ่ บ่ เห็นบ้านๆ นี่เลย จะไปหาเฮ็ดคักได้ตัวเว้ย แล้วฉีดเกลือเขาในเนื้อมันสิแซ่บ โอ้ ถุงใหญ่ครับ โอ้ ในงาน ครับ มองนี่ เฮ็ดเป็ดเทนนิสไว้ดีบ่ อันใดก็ เป็ดเทนนิส เป็ดเทนนิส เห็นอยู่เขาเฮ็ดอัน เลี้ยงแต่เป็ดเทนนิส มันสิมีอันกลมๆ คอยยัดใส่นี่ แต่ว่าซุมมันดูมันเขาออกเบิดแล้ววะ ของที่หลายบ้านเฮานี่แหละ บ่ เขาแยกเนาะ บ่ สมัย บ่ ขดเขา เออ ไอ้เฮ็ดไว้แล้ว แล้วห้อย ใช่ปะ ตาม นี่ ตำกระเทียมก่อนครับ ตามหลักการ ใช่ นี่ ใส่มันไปเลย ใส่เลย หอมดี งานออก ใส่เลย เพราะอันที่เผาเยอะ กระเทียมดี หอมดี มีกลิ่น บ่ได้เมือบ้านจักเทื่อข้อย อยู่แต่หน่วย อยู่แต่หน่วยเลย ดีเลย มีหม่องนอนพร้อม บ่มีเวร บ่มีหยัง บ่ อยู่ตลอดเลย อยู่ตลอด เมือจั่งเมือเฮ็ดหยังล่ะติ ครับ ซอยตะไคร้ลงไป พอดีเอิญอยู่ใกล้กันครับ อยู่เอิญเขามาอยู่สามไซแล้วเดี๋ยวนี้ มาอยู่หน่วย เป็นคนสามไซเลย เป็นคนสามไซแล้ว มาอยู่หน่วยกู้ภัยแล้วครับ เอาดีไปทางกู้ภัยแล้วเดี๋ยวนี้ ทำบุญแล้ว เป็นสายบุญแล้วเดี๋ยวนี้ คลิปโดนๆ ยังไงออก คลิปโดนๆ ยังไงออก เนี่ย มันบ่รู้ว่าสิถ่ายหยังครับ แต่เขา เป็นหยังคือว่าถ่ายนำรถเกิดอุบัติเหตุจั่งซั่น มันบ่มีโอกาสได้ถ่ายอะ ไปฮอดมันก็ต้องซอยคนก่อน เออ ค่าถ่ายค่าหยังก็ มันต้องให้ผู้หนึ่ง มันบ่มีตากล้องครับ เออ ถ้ามีตากล้องให้การ ไปฮอดมันก็ต้องซอยคนซอยหยังก่อน ถือว่าค่าถ่ายกันคนตายก่อน ตายก่อน มันต้องมีตากล้องจั่งสิได้ ใส่ตะไคร้ลงไปครับ แต่ค่ามือหนึ่ง คันมีโกโปรก็สิไคอยู่ครับ ใส่หัว ใส่หัวเนาะ มาสั่งก็ขาดเอิกไปเลย ขาดเอิกไป เออ สิว่ามือหนึ่งถือกล้อง โอ้ย บ่ได้ บ่ได้ เดี๋ยวหายหัว บ่ได้ นี่คือยังเคสอันอยู่อันยังก็ กรมราชทัณฑ์นี่บ่ ขาเขาพับครึ่งหนึ่งยังบ่เอาคืนอยู่เว้ย บ่ ธรรมดาก็เอาคืนจั่งซั่นล่ะ เขาประเมินแล้ว บ่ ถ้าซุมฝึกมาเรียนมาคือเขาประเมินแล้ว มันก็ตายแล้วเนาะ คืออาการจั่งซั่นบ่ รอดยาก เพราะว่าตามที่เบิ่งข่าวเนาะ หักทั้งแขนทั้งขาจนพับไป จนพับไป เออ บิ๊กไบค์แล้ว รอดยากครับ บิ๊กไบค์ คือเขาประเมินแล้ว เพราะว่าคันแม่นสิตามกัน คันว่าตามหลักสูตรเรียนมา ว่าหักท่าใดสิดามท่านั้น เพราะว่าขาไม่พาดอยู่คอ มันคือสิดามบ่ได้ครับ ต้องเอาลงมาก่อน ย่อไปทั้งนั้นแล้วพับไปตั้งแต่เล่นเนี่ย ย่อไปทั้งเลย แล้วก็สถานการณ์จริงกับตอนฝึกมันก็สิต่างกันอยู่ บ่คือกัน บ่คือกัน ต้องคิดให้เร็ว ตัดสินใจให้เร็ว แกะใส่ลงไปครับ ผงชูรส ใส่ลงไป สั่งมันใส่ เชื่อเลย ไม่มีปัญหา ทาน้ำมันพร้อมบ่ เขียว น้ำมันใส่ในนี่เลย ฝาเขียว น้ำปลา เค็มใส่เด่น ปลาหมึกนี่ บ่ได้ออกไผเข้าไผเด้อ ปลาหมึก นี่ครับ ใส่ไปแล้ว น้ำมันพืช น้ำมันพืช ใส่ลงไปเลย พอ ส่ำนี้ละ เดี๋ยวเที่ยงกินให้อยู่นะ หอมเหมือนเดิม เออ หอมเห็นเดี๋ยวนี้ เอาใส่อันนะ ครับ บรรยากาศบ้านอาจารย์นั้นคือเก่าครับผม บรรยากาศครับ มาอยู่ค่ายเขียดบ้านช่องครับ มื้อนี้ สุดยอดครับบัดนี้ เอาแล้ว เอาเลย ล้างมือเพียงเลย หมักไว้จักนาทีนี่ อบเลย อบเลยเห็นบ่ ต้องหมัก 2 นาที 3 นาที อบเลย งานได้กิน เป็ดบลูเบอร์รี่ ไปใส่เบิด พอก่อน โอ้ย พออยู่ดอก น้องสิตำแจ่วคือเอา เดี๋ยวมันสิมีเคล็ดลับตอนมันใกล้สิสุกอีกอยู่ครับ เคล็ดลับบ่ แม่น ต้องติดตามตอนต่อไป เคล็ดลับอาจสิบ่บอกครับ มันเป็นเคล็ดลับ ว่าเป็นเคล็ดลับติ คันบอกมันเป็นเคล็ดบ่ลับเลย โอเค ถึงตอนคล่องแล้ว มาตำเขาหัว ทางสูง ต้องเอาแบนออกดิ เออ เห็นจังซี่ เฮา เออ คล่อง เห็น ไอ้บ่ได้บ่ คล่องขึ้นบ่ได้บ่ คล่องมาอีกหม่องหนึ่งไง คล่องมาฟังทางพี้บัดนี้ ฟังทางไหน เออ ให้มันเป็นแบบนั้น เอ้ย นี่ได้การบัดนี้ บ่เคยเฮ็ดดอก เอาไว้หม่องเก่า เดี๋ยวทางเข้าบัดนี้ ดังไฟแล้ว ดังแล้ว อาจารย์นั่นดังแล้ว นะครับ ตามไปดูเลยครับ ตามไปเบิ่งครับ ว่าสิเฮ็ดจังใดบัดนี้ นี่ครับ เอาถังครับบัดนี้ จริงมาแล้ว ฮ้อนเด้เพิ่น ตากแดด มาแล้วครับ บิดบ่เอิ้น ได้วะ เพราะว่าฟืนมันยาวไปนะ ลืม ดังเป็นกวางเลย อาจารย์แต่ไหมนี่ เนาะ พอแล้วเอิ้น ไอ้ว่า จังเติมเอาไหม เอาเป็ดไว้ตรงพี้เด้อ เดี๋ยวอย่างมันใส่ มันสิหอยเลย หอยเลยครับ หอยเลย เพราะว่าเฮ็ดน้ำหอยมาแล้ว มันเป็นทาน เดี๋ยวมันติดไอ้นั่น ถ่ายคลิปมาต่อคลิป เข้าไปใกล้ตัวนั้นแต่มันบ่ถือกับทางมันบ่ลูก มีแต่ขี้ดินนี่น่ะ ขี้ดิน มา ลงแล้ว เฮาบัดนี้ มาหันสาธิต โอ้ เออ พี่หอยพี่ มันคืออันนั้น บ่ฮ้อนหรอก ทำท่าท่านฮ้อน โอ้ย หักแล้วเนาะ โอ้ย ไปแล้วพี่ เอาไว้ เคี่ยว เออ สวย อบไว้ ลมควัน รมควัน เป็ดรมควัน เอ้ย อันนั้น นี่ทับไว้ ครับ อันนี้ มีฟองก่อนครับ ยังบ่ควัน ฮะ บ่ทับบ่ สุดยอดครับ นี่ แต่รอชมกันเลยครับ สิใหม่หรือสิยัง รอชมกันเลย มันสิกินได้บ่นะ มาครับ นี่ครับ กำลังเหลืองครับ เราต้องเติมถ่านลงไปอีกครับ เดี๋ยวรอชมนะครับ โอ้ ควัน เดี๋ยวครับ เอาไว้สัก 30 นาทีครับ บัดนี้ บรรยากาศ บ้านอาจารย์นั่นครับ ค่ายเกียรติบ้านช่องครับ ได้ไหมวะ บ่ครับ พอดีครับ ทั้งเทิงสูงวะ นี่ครับ เอาขึ้นมาค้างไว้ก่อน มาสั่น น้องเอิ้นว่า เอิ้นแชนแนล กำลังย่างมาครับ ผมบ่เห็นว่ะ อ๋อ แม่น แม่น นี่ เอิ้นคือบ่เอาทั้งมีความลงให้น้ำนอกพร้อมนะ โอ้ ทานี่ก่อนบ่ ทาก่อน นี่ครับ น้ำหยังเอิ้น น้ำมะนาว น้ำมะนาว ผสมน้ำปลากับปลาร้า พวกการนี่ต้องเฮ็ดยาไอ้ อันนี้ใส่หยัง ก้านกล้วย ก้านกล้วยครับ มันเอาไปตะไคร้เอาแม่นบ่ บ่ครับ ตุ๊กโป๊กๆไว้นะ เนาะ ถ้าแม่นเอาอันตะไคร้คือสิหอมว่ะ หอมครับ แต่มันทายาก มันทายากว่าซั่นเอิ้นว่า แซ่บแน่นอน นี่เนาะ เอ้ย นี่ละบัดนี้ กบลงบัดนี้ สุดยอดครับ น่ะ เริ่มหอมแล้ว เออ เดี๋ยว บ่ตก โอ้ บ่ตกครับ เกือบ นี่มาค้างไว้นี่ไหม เออ โอ้ย เดี๋ยวมาค้างไว้ครับ โอ้ย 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 มันจับไง จับใส่ จับ เอาดึงไหม เออ พอแล้วเดี๋ยว เออ มัน เออ ทำนี่แหละ เอ้ย มาใหม่ก็ไม่ทัน ครับ แต่รอส้มตอนสุกครับบัดนี้ เอาเมื่อ ตอนนี้เอาขึ้นมาทาหมากนาวไว้ครับ มี สูตร เชื้อเพลิง น้องเอิญครับ ไขมัน มื้อนี้ สูตรน้องเอิญซะแนว เออ คลุกใส่เลย มีอันใดใส่อันนั้น เฮาเฮ็ดกินแท้เฮาดอก ยังใส่ลงไป ยังอุ้ยหุย ให้เหลืองๆ จังอันนี้ นี่ น้ำมันหยอดลงครับ ปุ๊กๆๆ อยู่นี่ อ่ะ ตั้งท่าไปเรื่อยบ่เอิ้น แม่น รอชมตอนต่อไปครับ กับบรรยากาศ ไก่อบถังครับ โอ้ เป็ดอบถังครับ เป็ด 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 ไปแล้ว ยัง ไฟเลย ไฟเลย อ่ะ เอิ้น อ่ะ เขาจะมายามพร้อมกัน เขาจะมายามพร้อมกัน บ่รู้ว่าสุกบ่สุก บ่สุก มันสิสุกคือมันสิไหม้ เขาก็ต้องเบิ่ง เออ เขาต้องเบิ่ง แต่ว่ากินดีครับ โอ้ ประเด็นกับครับ แม่นบ่เอิ้นกับ นี่ ประเด็นเขาจะกลับครับ ประเด็นเขาจะกลับ โอ้ เอาทางนี้ดีกว่า ซีมเลยเว้ย ไว้ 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 ครับ ครับ เดี๋ยวให้เบิ่งความงาม ความงาม ครับ พอดี นี่ครับ อันรุ่นถ้าใจฮ้อน ถ้าใจฮ้อนนี่ไหม้ครับ ไหม้ครับ เอาอีกกำหนึ่งเลยล่ะ ตอนสุกแล้วนี่ แต่เอาขึ้นไปข้างผมก่อน ใช่ปะ ไอ้ก็เห็นเราสุก มันบ่สุก นี่ นี่บ่สุก ซุมหมู่นี่มันแหมแหม จั่งสุก ซุมหมู่นี่ ไม่ยาก ไม่ยาก หนูไปเขา มันโจยอันใหม่เด้อ เดี๋ยวลงใหม่แล้ว ไปดับเพื่อนเฮา เนี่ย แพ้บัดทีนี้ เพื่อนเฮาก็บ่เกินครับ งัดเอานำหมู่นี่ล่ะ แม่น วันนี้มันบ่สุก นี่ ซุมเทิงนี่มันบ่สุกนี่ ซุมเทิง อันนี้ก็บ่สุกกัน ใช่นี่ แต่เบิ่งแง่มัน ค่าหยัง มันค่าอันนี้ เสียบ เดี๋ยวลูกพี่ผมได้หยังมาครับ แมงมัน แมงมัน แมงวัน แมงมัน แมงวันหรือแมงมัน แมงมัน แมงมัน เอ้ย เดี๋ยวลงหยัง โอ้ ว่าสิอุ่น โอ้ เอาค้างไว้นี่ก็ได้ อันนี้ มันสิฮ้อนง่ายบ่ล่ะ หิวข้าวครับ เอาสุกแท้บัดทีนี้ เออ เอา กระดาษมันใหม่แล้วนี่ ชิมเลย เป็นไง ยังบ่ฮู้รสชาติเนาะก่อนเนาะ ต้องมีคำ กรอบ กรอบ ใช่ กรอบ ใช่ กรอบ ตอนบิน เพิ่นจะเริ่มงัดอันนี้ออกเล่น อันใด นี่แล้ว เดี๋ยวถ่ายอีกรอบก่อน น้ำสมุนไพร สมุนไพร ไว้ใจผม ส้มปลาแดก ส้มปลาแดก นัว นัว นัวอยู่ ผสมปลาแดกด้วยนี่ นี่ครับ ปลาแดก เขาเฮ็ดแบบใจเย็น เย็นแล้วสิขาย มันหิว มันยังสิแซ่บ แม่น ถ้าหิวมันยังแซ่บ ไม่สั่นแล้ว เอาลงมานี่เอา นี่ครับ เสร็จสรรพเรียบร้อยครับผม พอดี สีงาม ให้ว่าสับเรียบร้อย ให้สับหน่อยอยู่ เฮ้ย นั่น นั่น กำลังสับ กำลังสับ ตัดคอก่อน สิ้นเดือนนี่เป็นจะได้บ่ สิ้นเดือนบ่ ให้มันได้เด้อ เนี่ย แต่ว่ามันติดฝา มันติดไฟแบบนี้ แต่มันแล้วกันเปิดเทอม ได้อันนี้ จ่ายเงินก็หายได้เลยเหรอ ได้อัน บ่ได้ เป็นจ่ายเงินหายได้เลยเหรอ เอาให้เฮาก่อนเลยเด้อ คันมีไหม เออ มี พอเฮาสิมาใส่อยู่นี่ ดอกเอียงเฮาบ่ได้คิดดอก ใส่หมวกใส่พวกไป ปีกมัน ปีกเป็ด มันปีกเป็ดบ่ แม่นครับ ปีกเป็ด บ่เป็นตาแซ่บใช่ปะ ฮ้อน จับบ่ทันได้ครับ บ่เป็นหยังครับ ฮ้อนบ่ นี่ครับ มันฮ้อนครับ เฮาต้องเข้าใจกันครับ โอ้ มันไม่ชีพไปได้ละ เอา เออ ชิมก่อนครับ ชิมก่อน ชิมก่อน เอาให้ ประธาน ให้ประธานชิมก่อนครับ ประธานเกียรติบ้านช่อง ประธานเกียรติบ้านช่องครับ เป็นจังซี่ตัวครับ นี่รองประธานครับ นี่รองประธานครับ ขอบคุณครับ เป็นไงครับ รองประธานคือตอนใหญ่แท้วะ เอาแล้วบาดนี้ โอ้ย เอิ้นเฮ็ดจังได๋นี่ เอาจักแล้ว ตอนใหญ่กว่าประธาน โอ้ ตาย เนี่ย สิได้เถียงกันอีกเด้อ สิเลือกตั้งใหม่เด้อ ผู้ใดเป็นประธานกันแน่บัดนี้ ถ้าออกจากพื้นที่ด่วนบัดนี้ สิเลือกตั้งใหม่เด้อบัดนี้ เออ ออกไปแต่ละเครื่องเดือน ออกไปแต่ละเครื่องเดือนครับ นี่ครับ ประธานนี่ ประธานเกียรติบ้านช่องนะครับ ไม่มีผู้ดูแล นี่ ไม่มีผู้ดูแลครับ ไม่มีผู้ดูแลค่ายครับ เออ โอ้ นี่นอนในเขต อ๋อ สุกเบิดบ่เอิ้น เบิด เบิด เฮาสับมากินเลย เอา เอา เลาะ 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 ส่วนบางๆ ตัวติดแอร์ให้น้องกันจักบาท เอ๊ะ มัน 12,000 12,000 นั่นแกว่าพ่อซอยจัก 6,000 เด้อ ผู้ละครึ่ง 12,000 ต้องติดตั้งแล้วเบิดแม่นบ่ แม่น น่ะ เห็นบ่ เขาก็ว่า 12,000 ยังไม่ไปติดตั้ง 13,900 เอา ผิดกันมื้อหนึ่งหั่น เอาผิดกันเฮ็ดหยัง กับยายเพ็ญน่ะ เพิ่งเอาถือเลยได้ล่ะ เขาบอกว่า 12,000 ติดตั้งเรียบร้อย ตัว 12,000 เนาะ เพิ่นติด 13,000 เพิ่นก็บ่ได้ตัวตัวเดียว แม่นบ่ เสียเงินไปอีกสัก 1,900 พุ้น ก็พันก็สิเป็นหยัง ของลูกของหลานเนาะ โอ้ สนับสนุนกันไปตัว เอาผู้ใดซิมก่อนบัดนี้เอา ก็แล้วแต่ความสามารถ ต้องกินหนังตอนเดียว แต่มันฮ้อน นี่แหมแนวคมแหม มันบ่ถนัด เออ อันนี้ เออ โอ้ ไอ้เอิ้นว่าหนาโง่เลยวะ ทำท่าเป็นสั่นนะ เอ๋ ทำท่าโง่แหน่จักหน่อยเนาะ เอิ้น ครับ หามันโง่อยู่ เอา เอาพันลง มันบ่ทัน นี่ครับ ตายแม่นบ่นี่ โดนออกจากเขียงเสยเนาะ ถ้าแซ่บอีกเดี๋ยวสิซื้อมาสู่กินอีกครับ มื้อหน้าเฮ็ดใหม่ครับ กันบัดนี้ เฮ็ดกัน กันบ่ครับ มื้อหน้ากัน โอ้ สุกพอดี สุกพอดี สุกแล้ว ดี แซ่บบ่ครับ หนังกรอบ หนังกรอบ เอาคู่ดัง เอ้า เอาเหงือดแต่บัดนี้ เฮ็ดดีกว่า เดียวกัน เดียวกัน ไป แห้งแดง มาคู่นั่งพี่ เออ